అమెరికానా అమెరికా నిన్ను మిస్ అవుతున్నా బాగా స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక బ్యాడ్ టైమే నన్ను బ్యాట్ తోటి కొడితే డెస్టినీ ఎగిరల్లి డస్ట్ బిన్ లో దూకిందే అమెరికానా అమెరికా నిన్ను మిస్ అవుతున్నా బాగా స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక ఖుషి ఖుషి లైఫే కిల్ అయిపోయిందే కలర్ఫుల్ ఫ్రేమ్ డల్లైపోయిందే అయ్యో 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 ఎలా ఉండేవానో ఎలాగయ్యానో సైకిల్లోనే ఇట్ట సైకిల్ వేసుకొచ్చి ఉన్న హ్యాపీనంతా ఊచుకెళ్ళినట్టుందే అయ్యో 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 ఎలా ఉండేవానో ఎలాగయ్యానో क्या कर रहा है प्लीज प्लीज चलो प्लीज चलो जाओ డాడ్ డబ్బకి డోలు డ్రమ్స్ లా మారిపోయిన లైఫ్ ఓ చాయ్ బన్నుతో గడపమన్నది వీధి చివరలో కేఫ్ చలినేమో ఆపట్లేదు చీప్ అండ్ బెస్ట్ బ్లాంకెట్ ఔడీ కార్ సున్నాలాగా అయిపోయిందే ఇజ్జత్తు ఇంత పొడుగు బిల్లు బ్యాంక్ బ్యాలెన్స్ నిల్లు వాట్ ఇస్ దిస్ హెల్లు క్యూలు కట్టే కష్టాలు అమెరికానా అమెరికా మిస్ అవుతున్నా బాగా స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక ఇక్కడ డేటా సిగ్నల్స్ లేవు బ్రో. హే ఇక్కడ వైఫై ఉందిరా. ఓ అడుగు. ఎక్స్క్యూజ్ మీ సార్, వైఫై ఉందండి? ఉంది. ఎందుకు? హే ఉందంట్రా. ఒక 1 అవర్ మేము వాడుకోవచ్చా? 1 అవర్. ఏం మాట్లాడుతున్నారా మీరు? జస్ట్ 1 అవర్ సార్. బ్రో ఎందుకంత రియాక్ట్ అవుతున్నారు? ఫ్రీగా వదిలే, డబ్బులు ఇస్తాం. నా వైఫ్ కి డబ్బులు ఇస్తారంటారా మీరు? వైఫై రెక్కలిరిగిన ఫ్లైట్ మాదిరి కుప్పకూలనే ఫేటు నా లగ్జరీలకి ఒక్కసారిగా మూసుకున్నదే గేటు చేతుల్లో గోల్డెన్ స్పూనే డ్రైనేజీలో పడ్డట్టు ఎవ్రీడే బఫర్ అవుతోంది సఫర్ అవుతోంది కంఫర్ట్ పబ్బులో నా డాన్సు పక్కనేమో గర్ల్స్ ఎక్కడుంటే బాసు ఇన్ని ఉంటే హాటల్స్ అమెరికానా అమెరికా మిస్ అవుతున్నా బాగా స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక అయ్యో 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 ఎలా ఉండేవానో ఎలాగ